అన్న నేను అమౌంట్ పంపించాను కదా అన్న కొంచెం అవసరం ఉందన్న నాకు పంపించండి అన్న. రే భరత్, ఓకేనా? ఒక నిమిషం. రే డబ్బులు అడ్జస్ట్ అయిందా? అడ్జస్ట్ అయింది. నీ డబ్బులు తీసుకో. ఏంట్రా? ఏందేంట్రా? అవును, నువ్వు నా ఫ్రెండ్ అనేసి డబ్బులు తీసుకున్నా కాదనట్లే. దానికని పదే పదే ఫోన్ చేసి అడగాల? ఇవ్వలేనా నేను? నాకేం తెలీదా ఎప్పుడు ఇవ్వాలో ఎప్పుడు ఇవ్వకూడదు? అరే ఆ రోజు అవసరం ఉన్నప్పుడు నువ్వు అడిగింది కాబట్టే కదా ఇచ్చాను. నేను ఆ రోజు చెప్పా మన ఫ్రెండ్షిప్ లో డబ్బులు రానిచ్చేద్దరా అని. లేదురా ఎమర్జెన్సీ అన్నా కాబట్టి ఇచ్చా. హే నాదే తప్పురా. నీకు సమస్య అంటే ఇచ్చాను కదా, నాదే తప్పు. ఇప్పుడు నాకు సమస్య ఉందని అడిగాను కదా, నాదే తప్పు. కరెక్టేరా మామ? సారీ రా. రే ఈ ఒక్క డబ్బు వల్ల మన 10 ఏళ్ళ ఫ్రెండ్షిప్ వెళ్ళిపోయింది కదరా. మీ జీవితంలో కూడా డబ్బుల వలన కోల్పోయిన బంధం ఒకటి ఉంటుంది. ఆ బంధానికి వీడియో షేర్ చేసి ఒకటే అడగండి, నీకు అవసరం ఉన్నప్పుడు నేను నిలబడ్డా, నాకు అవసరం ఉన్నప్పుడు నువ్వు నిలబడ్డావారా?